지난 27일 영등포구에서 제4회 한울타리 조롱박 수세미 축제가 개최됐습니다. 대림일동 대림어린이공원에서 열린 이번 축제는 지난 2011년부터 마을 공동체 사업의 일환으로 주민들의 관심과 사랑 속에 열려 지역 명물이 됐습니다. 이 자리에 참석한 조기령 구청장은 인사말을 통해 축제의 개최를 축하하며 주민들과 화합하고 소통하는 자리로 다 함께 즐기는 시간이 되길 바란다고 말했습니다. 많은 분들이 대림일동에 소통하는 자리인 만큼 즐거운 시간 되시고 우리 함께 끝까지 자리를 떠나지 마시고 해주시면 감사드리겠습니다. 축제에는 국악 한마당, 색소폰 합동 연주 등의 공연이 진행됐으며 체험 행사로 조롱박 공예 체험, 수세미 시음회 등 다채로운 체험 부스도 마련돼 주민들의 큰 호응을 얻었습니다. 우리 이 조롱박 축제는 우리 동 사업으로 매년 새마을과 같이 더불어서 우리 동네 화합을 위하는 장소로도 할수 있습니다. 그래서 열심히 이 행사를 키워나가려고 합니다. 한편 대림일동은 과거 과수원이 있어 원지막이라고 불렸던 곳으로 다른 물체를 가무며 자라는 덩굴성 식물인 조롱박과 수세미를 주제로 한 축제를 개최함으로써 주민들 간의 세대와 계층 간의 경계를 없애자는 취지로 매년 이 행사를 마련하고 있습니다.